వెల్కమ్ టు కేటీవీ తెలుగు. నేను వసంత్. ప్రస్తుతం మనం కృష్ణానగర్ ప్రాంతంలో ఉన్నాం. కృష్ణానగర్ ప్రజలు వర్షానికి ఏ విధంగా ఇబ్బంది పడుతున్నారు, అసలు కృష్ణానగర్ పరిస్థితి ఏంటి, హైదరాబాద్ అంతా ఈ రోజు ఉదయం 5 గంటల నుంచి మొదలైన వర్షంతో తడిసి ముద్దైన ప్రాంతాలన్నీ కూడా మనం చూస్తూ ఉన్నాం. ప్రస్తుతానికి మన కృష్ణానగర్లోనూ కృష్ణానగర్ ఒక మెయిన్ రోడ్లో సిమెంట్ రోడ్ అయితే ఉంది. ఈ సిమెంట్ రోడ్లో వర్షం అయితే కొంచెం భారీగా పడింది. వాటర్ చూస్తున్నాం, మనం వాటర్ ఫ్లో కూడా చూస్తున్నాం. వాటర్ అంతా కూడాను ఇళ్లలోకి వచ్చిన పరిస్థితి అయితే ఉంది. ఇక్కడ ప్రజలందరూ కూడా నానా ఇబ్బందులు పడుతున్నారని చెప్తున్నారు. ప్రతి ఒక్కళ్ళు కూడాను ఇక్కడ స్కూల్కి వెళ్ళి పిల్లలైనా సరే, నడుచుకుంటూ వెళ్ళేవాళ్ళు అయినా సరే, కాలిబాటని వెళ్ళేవాళ్ళు అయినా సరే, అలాగే వాహనాల మీద 2 వీలర్ వాహనాల మీద వెళ్ళే వాళ్ళందరూ కూడాను, ఆటోల్లో వెళ్ళే వాళ్ళందరూ ప్రతి ఒక్కళ్ళు కూడా ఇక్కడ ఇబ్బంది పడే పరిస్థితి మనం చూస్తున్నాం. మనం చాలా పెద్ద రోడ్డు, ఈ పెద్ద రోడ్లో అది సిమెంట్ రోడ్డు అయినా సరే వర్షం చూడండి ఒక కాలువలాగా పారే పరిస్థితి అయితే మనం చూస్తున్నాం. ప్రతి ఒక్కళ్ళు కూడాను దీని దగ్గర నుంచి ఇందులో చాలా వరకు మ్యాన్ హోల్స్ ఉన్నాయని కూడా చెప్తున్నారు, కొన్ని ఓపెన్ చేసి ఉన్నాయని చెప్తున్నారు. దీంట్లో విఎంసీ వాళ్ళకి సంబంధించి మార్నింగ్ నుంచి వాళ్ళు కొంత వర్క్ చేసినా సరే, అప్పుడప్పుడు వచ్చి కాలువలు తీసినా సరే పరిస్థితి అయితే ఇక్కడ కృష్ణానగర్ ప్రాంతంలో ఇలానే ఉంటుందని చెప్తున్నారు. ఎందుకంటే వర్షం పడిన ప్రతిసారి కూడాను చాలా ఇబ్బందులు ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుంది. డ్రైనేజ్ వాటర్తో ఇళ్ల ముందుకి వాటర్ వచ్చేస్తున్నాయి. చాలా ఈ వాటర్ కూడాను చాలా స్మెల్ వస్తున్నాయి. చాలా ఇబ్బందులు పడుతున్నామని ఇక్కడ ఉన్న స్థానికులు అయితే చెప్తున్నారు. మనం ఒకసారి చూసుకున్నట్లయితే ఇక్కడ ఏ ఏరియాలో మ్యాన్ హోల్ ఉందో, ఏ ఏరియాలో రోడ్డు ఉందో అనేది కూడా తెలియని పరిస్థితి అయితే ఉంది. ఇక్కడ చాలా వరకు ఇదంతా డ్రైనేజ్ అనమాట. ఈ డ్రైనేజ్లో కూడాను ప్రజలందరూ చాలా ఇబ్బంది పడుతున్నారు. సో ఖచ్చితంగా ప్రభుత్వం వాళ్ళు దీన్ని పట్టించుకోవాలి. ఎందుకంటే ప్రతి ఒక్కళ్ళు కూడాను ఈ డ్రైనేజ్ వాటర్, ఈ వర్షం వాటర్ రెండు కలిసి డైరెక్ట్గా ఇప్పుడు మనం చూస్తున్నాం అయితే పక్కన కొంతమందికి ఇళ్లలోకి వాటర్ వచ్చినాయి, వాళ్ళందరూ క్లీన్ చేసుకునే పరిస్థితిలో ఉన్నారు. కొన్ని ఇక్కడ వ్యాపారాలు చేసుకునే వాళ్ళ షాపుల్లోకి వచ్చినాయి, మెకానిక్ షాపుల్లోకి వచ్చినాయి. అంటే ప్రతి ఒక్కరూ ఇక్కడ ఇబ్బంది పడే పరిస్థితి అయితే ఉందో. మనం చూసినట్లయితే ఒక కాలువ ఎట్లయితే పారుతుందో, ఒక నది ఎట్లయితే పారుతుందో అలా చూస్తున్నాం. మనం అక్కడ మ్యాన్ హోల్ అయితే ఒకటి పొంగుతూ ఉందో, ఆ మ్యాన్ హోల్ దగ్గరకు మనం వెళ్ళే ప్రయత్నం చేద్దాం. అసలు అంటే నుంచుంటే నాకే చాలా ఇబ్బందికరంగా ఇక్కడ అంటే కనీసం వాక్ చేయలేని పరిస్థితి. వాటర్లో నుంచి మన ఇక్కడ మ్యాన్ హోల్ అయితే ఫ్లో అవుతూ ఉంది ఎక్కువ. సో ఈ మ్యాన్ హోల్ ఓపెన్ చేస్తున్న మ్యాన్ హోల్. సో ఇలాంటి పరిస్థితుల్లో ఇక్కడ స్కూల్కి వెళ్ళే పిల్లలు ప్రతి ఒక్కళ్ళు కూడాను తీవ్ర ఇబ్బందులకు గురవుతున్నారు. సో ఎగ్జాక్ట్గా ఇది మ్యాన్ హోల్. ఈ మ్యాన్ హోల్కి సంబంధించి ఇది ఓపెన్ చేసినా సరే స్కూల్కి వెళ్ళే పిల్లలు కానివ్వండి, కాలిబాటను వచ్చే పెద్దవాళ్ళు కానివ్వండి, ప్రతి ఒక్కళ్ళు కూడా ఇబ్బంది పడే పరిస్థితులను అయితే మనం చూస్తూ ఉన్నాం. సో ఇక్కడ హెవీగా అంటే ప్రభుత్వం వాళ్ళు పట్టించుకోలేని పరిస్థితి ఉందా అంటే కొంతమంది అయితే కనుక అవుననే చెప్తున్నారు. ప్రతి ఒక్కళ్ళు కూడాను ఇవన్నీ పట్టించుకొని ప్రతి ఒక్కళ్ళు మా బాధలు, మా కష్టాలు అర్థం చేసుకొని వీటన్నిటిని త్వరగా క్లియర్ చేయాలంటే ఇప్పుడు వర్షం పడినప్పుడు జిహెచ్ఎంసీ వాళ్ళు వచ్చి క్లీన్ చేసి వెళ్ళిపోతున్నారు. అంతేగాని తర్వాత మమ్మల్ని పట్టించుకునే పరిస్థితి అయితే లేదు. ప్రతి ఒక్కళ్ళు కూడా ఈ వాటర్లో నడుచుకుంటూ వెళ్ళే పరిస్థితి ఎలా, వీళ్ళకి పర్మనెంట్ సొల్యూషన్ ఏంటి అనేది కూడా వాళ్ళందరూ అడుగుతున్నారు. ఎందుకంటే మనం చూస్తున్నాం ఇక్కడ ఈ వాటర్లో మనం ఉన్నప్పుడు ఇది డ్రైనేజ్ వాటర్ రెయిన్ వాటర్తో మిక్స్ అయ్యి ఉండి విపరీతమైన స్మెల్ వస్తుంది. ఈ వాటర్ ఇంట్లోకి వచ్చి చాలా ఇబ్బందులు పడుతున్నారు. అంటే ఈ వాటర్తో పాటు ఇక్కడ ఉన్న బురద, డ్రైనేజ్లో ఉన్న బురద కూడా ఇళ్లలోకి వస్తుంది. సో మనం చూసినట్లయితే చాలా ఇబ్బందులకు గురవుతున్నారు ప్రజలందరూ కూడాను. ప్రభుత్వాలు అతి త్వరలో పట్టించుకుని వీటన్నిటిని కూడాను క్లియర్ చేస్తే బాగుంటుందని స్థానికంగా ఉన్న వాళ్ళందరూ కూడా అంటున్నారు. 5 గంటలకు లేసేసరికి మా ఇక్కడ నుంచి వర్షం అంతా పై మెట్టు వరకు వచ్చేసిందండి. షాప్ ఇంకా బల్ల వరకే రాలేదు కానీ పై మెట్టు వరకు వచ్చిందండి. అంటే కొంచెం చిన్న వాన కురిసినా గల్లీ నిండిపోద్దండి. ఎప్పుడు వర్షమే అండి. దాంతో మురుగు కాలువ అనుభవిస్తున్నామండి. ఈ వర్షం వచ్చినప్పుడు ఈ కాలువలో కూడా చూస్తున్నారు కానీ ఏం చేస్తలేదండి. ఏదో జిఎంసీ వాళ్ళు వచ్చి అప్పుడప్పుడు వచ్చి కాలువలు తీసేస్తున్నారు, చూస్తున్నారండి. ఎప్పుడు పడుతుందో మరి పడుతుందని చూస్తున్నాం. పర్మనెంట్గా సొల్యూషన్ ఏదైనా చూపించండి అని మీరు పెద్దవాళ్ళ నాయకులు ఎవరిని ఎప్పుడు అడిగారండి. మా గల్లీలో కూడా అడిగారు, వస్తున్నారండి. పెద్దవాళ్ళు కూడా వస్తున్నారు, చూస్తున్నారండి. చూసినా సరే కాలువలో, మురుగు కాలువలో డ్రైనేజీ నిండిపోద్ది. డ్రైనేజ్ అయితే ఇంకా మా బతుకంతా డ్రైనేజీలోనే అండి. 22 ఇయర్స్ నుంచి ఎప్పుడు ఇదే సమస్యలోనే ఉంటుంది. ఎప్పుడు ఇది మామూలుగా ఏం లేదు. ఇక్కడ స్థానికంగా నాయకులు ఎవరు ఉంటారు, వాళ్ళని పట్టించుకోమని చెప్పరా మీరు? చెప్తూ ఉంటాము, వాళ్ళు చూస్తామంటారు. పైనుంచి వాటర్ ఎక్కువ వస్తాయని చెప్పి వాళ్ళు వచ్చినప్పుడు మాన్యువల్స్ క్లీన్ చేస్తారు. ఇక మళ్ళీ కామన్గా అయిపోతుంది ఈ ప్రాబ్లం. అక్కడ ఏదో ఒక గల్లీ లాంటిది తీశారు వాటర్ కోసం అనేసి, కానీ అది ఇంకా ఓపెన్ చేయలేదు. ఈ వాటర్ని కవర్ చేస్తానికి ఏమో తీస్తున్నారంట అక్కడ నుంచి, లైన్ నుంచి, కానీ అది ఇంకా సాల్వ్ కాలేదు. ఇది అయితే 22 ఇయర్స్ నుంచి ఇట్లానే ఉంటుంది. ఎమ్మెల్యే గారి దృష్టికి ఏమైనా తీసుకెళ్లే ప్రయత్నం చేశారా మీరు స్థానికంగా ఉన్న వాళ్ళు? అక్కడ ఉన్న వాళ్ళు అందరూ చెప్పాము, వచ్చినప్పుడు కూడా చెప్తూ ఉంటాము. ఇట్లా వర్షం వచ్చినప్పుడు వాళ్ళు కూడా వస్తుంటారు, చెప్తూ ఉంటాము వాళ్ళకు కూడా. ఇక మరి వాళ్ళు పట్టించుకోవాలి, గవర్నమెంట్ వాళ్ళందరూ చూసుకుంటే బాగుంటుంది. షాప్స్లోకి వాటర్ వస్తాయి. ఇంతకుముందు మీకు గట్టి వర్షం, పెద్ద వర్షం పడితే ఈరోజు రావడమే అంటే ఒక లైన్ వరకు వచ్చేసినాయి సుమారుగా, అక్కడ దాకా వచ్చేసినాయి దగ్గర. అదంతా తడిసిపోయింది, ఇంకంతా పాడైపోతుంటాయండి. ఎవరైనా గవర్నమెంట్ గట్టిగా పట్టించుకుంటేనే ఇది సాల్వ్ అవుతుంది. ఖచ్చితంగా మనం చూస్తున్నాం ఇక్కడ షాప్స్లో కూడాను కొంచెం వాటర్ మార్నింగ్ అయితే ఇంతవరకు వచ్చింది, ఫుల్గా ఇక్కడ వరకు వచ్చినాయి అని చెప్తున్నారు స్థానికంగా వీళ్ళందరూ కూడాను.
సో ఖచ్చితంగా ప్రతి టైంకి కూడాను ఇవన్నీ మనం చూస్తున్నాం, ఇవన్నీ పాపం పాడైపోయినాయి. అంటే ప్రతి ఒక్కళ్ళు కూడాను ఈ కృష్ణానగర్ ప్రాంతంలోనే ఇందిరానగర్ గడ్డ, కృష్ణానగర్, సో ఆల్మోస్ట్ ఇక్కడ వరకు వచ్చినాయి అనిపిస్తుంది. ఇక్కడ వరకు ఇవన్నీ క్లోజ్ అయిపోయినాయి. వీళ్ళందరూ ఏంటంటే కాస్త మెకానిక్ షాప్ కాబట్టి వీళ్ళందరూ ఇవి చాలా ఉపయోగకరమైన పనిముట్లైనా సరే పాపం ఇబ్బంది పడుతూ కూడా ఇవన్నీ క్లీన్ చేసుకుంటున్నారు షాప్ అంతా కూడాను. ఇంట్లో ఏదైతే వాడుకుంటారో, యూజ్ చేసుకుంటారో బెడ్స్, ఈ బెడ్స్ అన్ని తడిచిపోయి బయటేశారు. ఇప్పుడు పరిస్థితి చాలా ఇబ్బందికరమైన వాతావరణం ఉంది ఇక్కడ. సో మనం ఒక ఇంట్లోకి వెళ్దాం. మనం చూస్తున్నాం ఒక ఇంట్లోనైతే ఫుల్ ఫ్లెడ్జ్డ్గా వాటర్ వచ్చినాయి పాపం, ఇప్పుడే క్లీన్ చేసుకున్నారు వాళ్ళు. సో ఇదంతా మనం చూస్తున్నాం. ప్రస్తుతానికి ఒక ఇంట్లోకి వాటర్ అయితే వచ్చినాయి, డ్రైన్ వాటర్, ఇదంతా కూడాను డ్రైనేజ్ వాటర్. మనం ఉంచడానికే చాలా ఇబ్బందికరమైన వాతావరణం ఉంది ఇక్కడ. కానీ పాపం ఇంట్లో వాళ్ళు అయితే చాలా ఇబ్బంది పడుతూ క్లీన్ చేసుకుంటున్నారు. సో ఈ మురికి నీళ్ళతో ఆల్మోస్ట్ అంటే అనేకమైన డ్రైనేజ్ వాటర్, ఈ డ్రైనేజ్ వాటర్ అంతా కూడా ఇళ్లలోకి వచ్చేస్తుంది. బురద ఉంది, కానీ ఇంట్లోకి వస్తే మన డ్రైనేజ్ స్మెల్ ఎలా ఉందో ఇంట్లో కూడా స్మెల్ అలానే ఉంది. కనీసం ప్రభుత్వం వారు పట్టించుకుంటే బాగుంటుందని ఇళ్లలో వాళ్ళందరూ కూడా అనుకుంటున్నారు. మొత్తం చూడండి రూమ్ అంతా అట్లా అయిపోయిందో. 3 రోజుల నుంచి ఇదే పని. అయ్యో పరుపులు పాడేశారు పిల్లలు. అండ్ కింద బ్యాచిలర్స్ ఉంటున్నారు, వాళ్ళకి కష్టం అవుతుంది పాపం వాళ్ళకి. అందరికీ తెలుసు మొత్తం సందు అన్నీ మునిగిపోతాయి. చూడండి వెళ్ళి అందరి మొత్తం పరుపులు అన్నీ కొట్టుకొచ్చేస్తాయి. వచ్చిన వస్తారు, చూస్తారు, వెళ్ళిపోతారు, అంతే అంతే. ఎప్పటి నుంచి అంటే మేము వచ్చిన కాడి నుంచి ఇలాగే ఉంది. 25 ఏళ్ళు అయింది వచ్చి. చిన్న వానకే చాలా వాటర్ వచ్చి ఆగిపోతాయి. ఇక్కడ నడవడానికి చాలా ఇబ్బంది అవుతుంది. నార్మల్ యంగ్స్టర్స్ అయితే వెళ్ళిపోవచ్చు, ఈ ముసలి వాళ్ళు ఉంటారు, నడవడానికి రాదు, వాళ్ళకైతే చాలా ఇబ్బంది అవుతుంది. ఇంక మోకాల వరకు అయితే వాటర్ ఉంటాయి కంపల్సరీ. అవి ఓపెన్ ఉంటాయి కనుక ఎప్పటికప్పుడు పారుతూ ఉంటాయి వాటర్. అవి ఏమైనా చెత్త ఇరికి కానీ అది క్లోజ్ అయిందనుకో మొత్తం ఈ వాటర్ నించుంటాయి. ఇక్కడే చాలా ప్రాబ్లం అవుతుంది. నడిచేటప్పుడు పక్కన వెహికల్స్ వెళ్తూ ఉంటాయి, వాటర్ మొత్తం తడిసిపోతాం. ఆఫీస్కి వెళ్ళేటప్పుడు మార్నింగ్ కానీ ఈవినింగ్ వచ్చేటప్పుడు కానీ ఇబ్బంది అవుతుంది ఎవ్రీడే. ఒకవేళ ప్రభుత్వం వాళ్ళకి చెప్తూ ఉంటారు, మరి ఇట్లా ఏమైనా కంప్లైంట్ ఇస్తే వాళ్ళు పట్టించుకుంటారా? ఈ మున్సిపల్ వాళ్ళు ఉంటారు కానీ ఇంకా వాళ్ళు ఎప్పుడన్నా ఇంకా కొంచెం లేట్ వస్తారు అనుకోండి, అంతే. ఈ వాటర్ మొత్తం నిండిపోయాక ఎవరైనా కాల్ చేస్తే వస్తారు, అప్పటి వరకు ఇలానే ఉంటుంది ఇక. సో ఇది కృష్ణానగర్లో ఉన్న పరిస్థితి అయితే నాట్ ఓన్లీ కృష్ణానగర్ ఒకటే కాదు, హైదరాబాద్లో చాలా ప్రాంతాల్లో ఇదే పరిస్థితి ఉంది. ఇళ్లలోకి నీళ్ళు వచ్చిన పరిస్థితి అయితే ఉంది. ఇక్కడ స్థానికంగా చాలా ఇబ్బందులు ఎదుర్కొంటున్నారు ప్రజలందరూ కూడాను. ప్రభుత్వం అతి త్వరలో కొన్ని చర్యలు తీసుకొని ఇలాంటి వాటి అన్నింటినీ కూడాను కట్టడి చేస్తే ఇక్కడ నివసించే పరిసర ప్రాంత ప్రజలందరికీ కూడాను కొంత మంచి అయితే జరుగుతుందని అందరూ కోరుకున్నారు. మనం చూస్తున్నాం ఇక్కడ మ్యాన్ హోల్స్ ఇవన్నీ కూడాను కొన్ని ఓపెన్ చేస్తున్నాయి. అంటే రెగ్యులర్గా ఇలాంటి మ్యాన్ హోల్స్ ఉంటే ఎలాంటి ఇబ్బంది ఉండదు, డ్రైనేజ్ అంతా కూడాను ఫుల్ ఫ్లెడ్జ్డ్గా వెళ్ళిపోతుందని చెప్తున్నారు. కొన్ని మ్యాన్ హోల్స్ క్లోజ్ చేసి ఉంటాం, కొన్ని ఓపెన్ చేసి ఉంటాం. అలాగే కొంత డ్రైనేజ్ సిస్టమ్, ఇక్కడ ఉన్న ప్రజలందరూ కూడాను కొంత డ్రైనేజ్ని ఉపయోగించే పరిస్థితుల్లో కూడా కొన్ని చెత్తా చెదారాలు డ్రైనేజ్లో పడేయడం వల్ల బ్లాక్ అయ్యి వాటర్ కూడాను ఇంత హెవీగా వస్తున్నాయని ఇక్కడ లోకల్గా ఉన్న ప్రజలందరూ కూడా చెప్తున్నారు. కానీ స్థానికంగా ఉన్న నాయకులు ఎవరు కూడాను అంతంత మాత్రంగానే పట్టించుకుంటున్నారు. కరెక్ట్గా పట్టించుకుని ఉంటే ఇలాంటి పరిస్థితి కృష్ణానగర్లో ఏర్పడే అవకాశం ఉండదని కూడా వీళ్ళందరూ కూడా వాపోతున్నారు అనమాట. ఎందుకంటే ఎప్పుడో వర్షం పడిన ఒక రోజుకో 2 రోజులకో జిహెచ్ఎంసీ వాళ్ళు వస్తారు, వాళ్ళు క్లీన్ చేస్తారు, వెళ్ళిపోతారు. ఆ తర్వాత మళ్ళీ పట్టించుకునే పరిస్థితులు ఉండవు. ఎందుకంటే కృష్ణానగర్ అనగానే ఇక్కడ ఉన్న కార్మికులు అవ్వచ్చు, లేదంటే కొంత దిగువ మధ్యతరగతి వాళ్ళందరూ కూడాను ఇక్కడే నివసిస్తూ ఉంటారు. కూలీలు రెగ్యులర్గా వీళ్ళందరూ కూడా కార్మికులందరూ కూడా ఇక్కడే నివసించే పరిస్థితులు అయితే ఉన్నాయి. కాబట్టి వీళ్ళందరూ కూడాను కొంత క్లోజ్డ్గా ఉండే ఏరియాలో, కొంత క్లోజ్డ్గా ఉండే రోడ్స్లో అయితే వీళ్ళందరూ కూడా ఇక్కడ నివసిస్తూ ఉంటారు. అతి త్వరలో ప్రభుత్వం వీటన్నిటినీ కూడాను క్లియర్ చేస్తే ఇక్కడ ఉన్న స్థానికంగా ఉన్న వాళ్ళందరికీ కూడాను మంచి జరుగుతుందని ప్రతి ఒక్కరు కూడా కోరుకుంటున్నారు. కెమెరా పర్సన్ రంగాతో వసంత్, KTV తెలుగు, కృష్ణానగర్. సో చూసారు కదా వ్యూస్, ఇలాంటి మరిన్ని అప్డేట్స్ కోసం KTV తెలుగుని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ చేయడం మర్చిపోకండి.